ขายอะไรคะคุณย่า ขายหมกหน่อไม้ หมกหน่อไม้ ขายกล้วย ขายเสื้อผ้า ขายทอง ซื้อช่วยหน่อย โอ้ย ว่าแต่ทองเนาะ โอ้ เสื้อแบบนี้บ่ เออ ตัวเท่าไหร่ 200 180 ช่วยหน่อย อุดหนุนหน่อย มาเด้อ FC มาอุดหนุนย่าคำใสเด้อ นี่เพิ่นมา เพิ่นเก่งอะไรวะ เบิดเท่านี้เลยเนาะ เออ เจ้าเอามานะ แล้วขาย 180 โอ้ เจ็บท้อง เป็นกระเพาะ จ้อยวะ จ้อยเจ้านะ เอาจ้อยนั่นแหละ ข้อยกินยาก็กินแล้วข้อยพักแล้วเดี๋ยวนี้นะ ยาหยัง ยาแก้เบาหวานนะบ่ เบาหวาน ความดัน ไขมันในหลอดเลือด แล้วก็บัดนี้นะ อันยาสมอง อันสมองนะไปเอาอยู่อันพู้น ไปเอาอยู่อันสกลพู้น ยาอัน มาเด้อ มาซื้อกล้วยย่าคำใสพร้อมได้ เพิ่นมาขายอยู่ตลาด แหม รถนี่ก็ซิ่งแท้เนาะ เออ วางขายตลาดได้เลย เด็กน้อยซุมนั้นไปไส ที่ใด บักเหี่ยวนะ บักพริกเจ้าเบิดแล้วบ่ โอ้ย แต่พูดแบบ ข้อยไม่ได้ไปสนใจ เอาขายบักพริก ตายเบิดแล้ว บ่ เออ ข้อยบอกว่าอย่าไปเอ็ด อันมันเมื่อย เสียหญ้าเสียค่าไปพุด โอ้ มันก็ได้ขายอยู่ได้ล่ะ ได้ขายก็อย่าดอกเมื่อย เดี๋ยวไปหาเดินตลาดกันเด้อ ซื้อปลาร้า ปลาร้าขวด มันมาปนอยู่แต่ เดี๋ยวซื้อพริกอยู่ โอ้ย เนื้อก็มา เออ มาซื้อของตลาด มาเที่ยวตลาดพร้อม ไปดูตลาดดีก่อน เดินดูไปเรื่อยๆ เออ ขายกระโปรงกระเป๋าก็มีเด้อ มาช่วยอุดหนุนเด้อ สบายดีบ่ สบายดีจ้า สบายดี ขายดีขนาดเนาะ จ้า สร้อยแหวนนาฬิกามือถือนี่นะ จ้า อันนี้เกิบ บริษัทเกิบนะคะ นี่ บริษัทเกิบ 50 บาท เสื้อผ้า 50 บาท สองตัว 80 บาท สองตัว 80 บาท ได้คุณลุงนี่ซื้อไปให้ลูกเจ้าไหม คักแท้นี่ คักแท้ โอ้ ลูกข้อยมีซื้อเลยแบบนั้น ใส่ซับในเจ๊ มีซื้อ บ่ ใหญ่แล้วบ่ ไม่ใส่ มันไม่ใส่เนาะ สีชมพู ทรงอะไรของมันตัวใหม่ บางทีแฟชั่นเกินเราก็ไม่เข้าไม่ทันนะ แฟชั่นแบบ แม่ เด็กน้อยก็เว้าบ่ได้เด้ บางเทื่ออารมณ์เขาอยากใส่เขาก็ใส่เด้ อารมณ์กูบ่อยากใส่กูก็บ่ใส่ซุมนี้ เขาเลยบ่ค่อยซื้อ เด็กน้อยวัยรุ่นเขาสิใส่ แล้วบัดนี้เขาสิใส่กางเกงเอวสูง แล้วก็ใส่เสื้อน้อย ใช่ เขาจะชอบใส่ ทุกวันนี้เขาจะใส่เอวสูง เขาไม่ใส่เอวลอยเหมือนแต่ก่อนแล้ว กางเกงเขาจะใส่เอวสูง เอวสูง เขาจะไม่ใส่เอวต่ำ เป็นสมัยเฮา สมัยเฮาเลย เอวต่ำ เอวต่ำ เอวกลาง เลือกเลยค่ะ สวยๆ ทั้งนั้นเลยจ้า มันน่าจะเป็นคอปก ตัวนี้ก็งาม จ้ะ มันสวย สวย น้องเวียใส่เสื้อทางเปลือก เปลือก นี่ มาอ้ายใส่เสื้อทางเปลือกเด้อ จะไปตลาดมันก็ ราคาดีเป็นหมด ร้านนั้นไม่มาเนาะ คนมุมซื้ออะไร วัดบ้านกกตูมค่ะ วัดบ้านกกตูมเด้อ ซื้อกระตาดบ่ 80 บาทนะอันนี้ ฮอดอยู่บ่ 100 พู้น นี่ เออ เอาไปใส่ข้าว เออ คักอยู่เว้ย เออ แล้วเฮา ก็ แล้วเฮาก็เห็นน้ำเฮาก็ล้างใส่ไล่แล้วก็ไปแขวน เออ ไว้ แม่ความเขาก็ใส่อันนี้ล่ะ ตลาดกกตูม ไปซื้อเม็ดผักกาดก่อนเด้อ ซื้อเม็ดผักกาด กระแตะกระตาด กระตาดกระแตะ ใบใหญ่โพดละมา อันนี้ใหญ่เกิน เออ อันกลางก็ได้ รุ่นน้อยก็ได้เลย รุ่นน้อย 25 รุ่นน้อย 20 อันน้อยสุด น้อยสุด 25 รุ่นนี้ 20 โอ้ย เบิ่งสิเริ่มมวยน่ะ มวยก็ยังละสองหน่วย บ่ค่อยมาควบเบิ่งก่อน น้อยโพดเนาะ น้อยโพดว่ะ มันใหญ่อะ มันกะบ่ถืกมา กะบ่ถืก โพดรู้เลยแต่เบิ่งปาก อันนั้นมันก็ใหญ่กว่า กะบ่ถืกว่ะ ลืมวัดมา เพราะเลยอันนี้คือเต็มอันนี้ว่ะ เออ มันนี่แหละ เขามาซื้อผสมกัน เก็บยังละกว่าที่ มาหาเม็ดผักก่อน คักอยู่ ฟันไม้ก็หาอยู่บนมันตาละ เออ ไม้ไม่ได้ ทางนี้ ทางนี้ ว่ามันใส่ มันเป็นผักกาดเหรอ ผักกาดแซ่ไหม อันนี้บ่ ฮะ มันเป็นแบบไหนล่ะ กาดหื่นนะ อ๋อ ผักกาดคืนที่กาบใหญ่ๆ ที่เราทำผักดองน่ะ บ่ ฮะ อันน้อยๆ นะ อ๋อ อันน้อยๆ นั่นเหรอ ใส่วะ อยู่ในนี่แหละเนาะ อันนี้อะไรเนี่ย อ่านดู คะน้า อันตัวนี้ละมา อันนี้ดอก ผักกาดดอกหรือเปล่า นี่ดอก อันยังอันนี้ อันนี้เขียว สร้อยนี่เนาะ สร้อยนี่เนาะ เออ สร้อย คืออะไร ไม่รู้ อันนี้แหละผักกาดสร้อย อ๋อ นี่ไง นี่ไง เออ นี่ นี่ ผักกาดคืน ผักกาดคืนอะไรนั่นน่ะ อ๋อ เขามีรูปนี่ไง เออ นี่ไงที่ทำผักดองเนี่ยอร่อย อันนี้บ่ นี่ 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 หัวใหญ่แบบนี้ อร่อย อันนี้ผักหยัง อันนี้ผักชี แกงเสือ แกงใส่เนื้ออร่อย นี่คืออะไร ผักชี ผักหยัง ผักชีลาวบ่ จัก แม่นก็ อันนี้ก็มี อันนี้คะน้า โอเคค่ะ ก็จบคลิปแค่นี้ค่ะ อันนี้อะไรมันเหมือนกับ